이거 무슨 화면이에요? 예, 오늘은 인터넷에 보이는 코골이 관련 댓글 읽기입니다. 원장님께서 댓글 보시고 놓치고 있는 부분과 중요한 부분을 한번 설명해 주세요. 재밌겠는데요? 남편 코골이 댓글인데요. 예비 신랑이 이 정도면 앞으로 살면서 더 심해질 거예요. 옆으로 돌리면 괜찮아지니까 괜찮다, 내가 먼저 잔다, 이거는 그냥 그 순간을 회피하는 거잖아요. 코골이와 수면무호흡증은 기도가 좁아지면서 공기가 부딪혀 나는 소리, 그리고 수면무호흡증은 실제로 호흡이 완전히 막히는 문제예요. 누운 자세에 따라서 소리가 줄어드는 이유는 똑바로 누우면 혀와 영구개가 중력에 의해 아래로 처지면서 기도를 막습니다. 옆으로 돌리면 혀와 영구개가 옆으로 떨어지면서 일시적으로 기도 공간이 확보될 뿐 다시 골게 되는 거죠. 즉 기도가 좋아진 거는 아니고 잠시 덜 막힌 것일 뿐이에요. 중요한 건 소리는 줄어들어도 무호흡이 계속 되는 경우도 많다는 점입니다. 그리고 조용한 수면 무호흡증이라는 것도 있어요. 소리는 크지 않은데 호흡이 툭 끊어졌다가 산소 포화도는 떨어지고 뇌는 컥컥 하면서 자꾸 깨고 그런 상태. 그런데 당사자나 배우자는 코골이가 안 들리고 줄었으니까 괜찮네 라고 생각해요. 코골이는 수면 무호흡증의 위험을 미리 알리는 신호예요. 얼마나 자주 숨이 막히느냐, 산소가 얼마나 떨어지느냐 확인하는 것이 중요하기 때문에 수면 다원 검사를 통해 정도를 확인하고 치료 계획을 세우는 것을 추천드립니다. 다음 댓글입니다. 각방 쓰는 것 자체를 제가 반대하는 건 아니에요. 잠을 잘 자기 위해 환경을 조정하는 것은 굉장히 중요한 일이죠. 하지만 문제는 이겁니다. 각방은 단지 소음을 피하는 선택이라는 겁니다. 코골이 소리는 안 들릴 수 있지만 배우자의 병은 그대로예요. 코골이를 이유로 각방을 쓰는 순간 이 질환은 생활 불편이 아니라 건강 문제로 넘어온 시점이라고 생각을 해요. 각방을 생각할 정도면 먼저 수면 클리닉에서 수면 다원 검사로 배우자의 코골이, 수면 무호흡증 상태를 확인해 보는 것을 강조드려요. 코골이의 원인은 세 가지로 나눠볼 수가 있죠. 체중, 구조, 나이. 여기서 나이는 피할 수 없는 나빠지기만 하는 원인, 즉 노화입니다. 구조가 나쁜 건 양압기 치료나 수술적인 방법이 가능하고, 그 다음 가장 많은 원인은 댓글처럼 체중이에요. 기도 주변에 붙은 지방이 두꺼워질수록 공기가 지나갈 공간은 점점 줄어듭니다. 특히 목 둘레, 혀의 뿌리, 영구개 쪽에 지방이 쌓이면 자는 동안 쉽게 기도가 닫히죠. 살이 빠지면 코골이가 줄어드는 경우가 많습니다. 10kg 뺐다, 15kg 빼고 좋아졌다 그러는데 체중을 얼마나 빼야 코골이가 좋아질까요? 살을 얼마나 빼야 코골이가 없어지는지는 사람마다 다르겠죠? 누구나 15kg을 빼야 사라지는 것은 아니고 4kg만 빼도 없어지는 사람도 있죠. 여기서 중요한 포인트는 코골이가 줄었다와 수면 무호흡증이 해결됐다는 것은 절대 같은 의미가 아니에요. 코골이 소리는 줄었어도 수면 무호흡증은 여전히 남아있는 경우도 많이 있어요. 그래서 계속 검사부터 하고 지금 내 상태를 알고 나서 살을 빼야 한다고 강조를 하는 겁니다. 내가 코골이가 사라졌다, 수면 문제가 없다는 것을 객관적으로 확인하는 것 역시 수면 다원 검사라는 거죠. 일단 살을 빼고 수면 클리닉을 가야겠다는 생각보다는 수면 클리닉에 와서 검사를 받고 수면 상태를 확인하는 게 맞는 순서고, 다이어트에도 더 도움이 될 겁니다. 내 상태를 정확히 알고 치료 또는 다이어트에 임하면 마음가짐부터 달라지니까요. 이건 다이어트 카페 마운자룩을 댓글입니다. 마운자루는 코골이 따로, 수면무호흡 따로 생각해야 하나요? 코골이와 수면 무호흡증은 붙어 다닌다고 볼 수 있어요. 마운자로는 체중 감량이 어느 정도 확정적인 효과를 보여주기 때문에 체중이 원인인 수면 무호흡증 환자에게는 확실히 효과를 볼 수 있습니다. 하지만 지금 댓글을 보니 마운자로로 살부터 빼보고 안 괜찮아지면 수면 클리닉에 가봐야지 라고 생각을 많이 하시는 것 같아요. 아까 말씀드린 것처럼 수면 클리닉에서 검사를 통해서 확인을 하고 시작하는 것을 권해드립니다. 다이어트 카페뿐만 아니라 당뇨 카페에도 코골이 댓글이 있어요. 코골이가 당뇨에도 치명적인가요? 치명적이죠. 당뇨 관련 영상도 찍었었는데 위에 링크를 한번 확인해 보세요. 자는 동안 숨이 막히면 몸은 계속 비상 상태에 들어갑니다. 교감신경이 계속 활성화되고 스트레스 호르몬인 코티솔이 분비되죠. 이 호르몬은 간에서 포도당 생산을 증가시키고요. 밤새 당을 만들어라 라는 명령을 받는 셈이에요. 그래서 아침엔 공복 혈당이 오르고 인슐린이 잘 듣지 않게 되고 결국 당뇨 위험이 올라갑니다. 수면 무호흡증을 가진 사람에게 고혈압, 당뇨, 심근경색, 뇌졸중 위험이 높고 이 병들이 함께 오는 이유가 여기에 있어요. 수면 무호흡증은 단순히 밤에 생기는 병이 아닙니다. 심장병, 당뇨병, 뇌혈관 질환의 출발점이 될 수 있는 질환이라는 점을 꼭 명심해 주세요. 수술에 대해서는 정말 할 말이 많은데
관심 있으신 분들은 이것도 예전 영상을 봐주시면 도움이 될 거예요. 결론부터 말씀드리면 애초에 부족한 수술을 받지 않은 이상 수술이 잘못된 경우보다는 체중 변화로 재발하는 경우가 훨씬 많습니다. 부족한 수술은 수면무호흡증 수술이 아닌데 비염, 비중격 망곡증 수술 또는 단순 목적 크기를 줄이는 수술들을 코골이 무호흡증 수술로 알고서 받은 경우일 수 있어요. 정상적인 수면무호흡증 수술은 기도 구조를 바꾸는 치료입니다. 하지만 수술 후에 살이 찌면 기도의 환경이 다시 바뀝니다. 공간은 줄어들고 벽은 두꺼워지고 공기 통로는 다시 좁아지죠. 그래서 다시 생겼다, 재발했다 라고 말씀하시는 분들이 생기는 것 같아요. 이건 수술의 실패라기보다는 환경이 다시 나빠진 것이고 그 환경이란 건 바로 체중이죠. 예전이라면 이 체중 관리를 본인의 의지에만 모두 의존했다면 지금은 수면무호흡증 치료제로 허가를 받은 마운자로라는 치료제가 있으니까 체중 관리를 훨씬 더 쉽게 하게 되었어요. 실제로도 과거에 수술하셨다가 체중 문제로 재발한 경우에는 대부분 마운자로 처방으로 효과를 보고 계십니다. 양압기는 현재까지 코골이 수면무호흡증 치료의 가장 확실한 치료법이에요. 공기를 불어넣어 기도가 눌리지 않게 만드는 원리죠. 기도를 항상 물리적으로 열어주는 치료이기 때문에 착용 즉시 코골이가 사라지고 무호흡도 없어집니다. 다만 마스크를 착용해야 하고 초기에 적응이 필요한 것은 사실이에요. 중요한 부분은 양압기는 검사 없이 쓰는 기기가 아니라는 점입니다. 수면 다운 검사를 통해서 정확한 내 상태를 파악하고 양압기 치료가 필요한 경우 병원에서 양압기를 착용하고 하룻밤을 자면서 나에게 맞는 최적의 압력을 찾는 적정 압력 검사라는 것을 받게 돼요. 단순히 양압기 구입을 인터넷으로도 할 수 있지만 이러한 수면 클리닉의 검사나 관리 없이는 적응이 매우 힘든 게 사실입니다. 혹시 양압기를 개인적으로 시도하다가 실패한 경우라면 수면 클리닉에 내원하셔서 제대로 검사를 받아보세요. 이거 양압기는 건강보험도 되는 의료기기인데 무작정 혼자 써보는 건 아닌 것 같아요. 예전에는 검사부터 보험이 안 돼서 비용 부담이 많아서 치료를 망설이는 분들이 많긴 했었어요. 지금은 양압기도 보험의 혜택을 받아서 댓글처럼 2만 원 이내의 비용으로 빌려서 사용해 볼 수도 있고 소모품도 보험이 됩니다. 원장님, 이 댓글은 반전이 있어요. 이렇게 부부가 함께 치료받는 경우도 있나요? 실제 있는 일이죠. 보통 남편 코골이를 병원 오셨다가 이렇게 나중에 본인도 코를 골게 돼서 먼저 시작한 남편의 권유로 함께 오시는 분들 많이 있습니다. 그러니 더욱 각방 쓰자고 남편만 혼내고 쫓아내지 말고 수면 클리닉에 가봐야겠네요. 이 PD는 혼나요? 아니요. 다들 사이좋게 안 해본 말 듣고 잘 오십니다. 코골이는 참으면 되는 소음이 아니라 몸이 보내는 신호예요. 숨길이 좁아졌습니다. 산소가 떨어지고 있습니다. 심장이 힘들어하고 있습니다. 라고 하는 경고예요. 그래서 저는 코골이는 시끄러운 소리가 아니라 질병이라고 반드시 말씀드립니다. 그리고 수면 다운 검사는 검사라는 부담보다는 건강검진이라고 생각해 주세요. 내가 정상이면 안심이고 문제가 있으면 그에 맞춰서 치료하면 되니까요. 모르면 두려워하고 알면 방향이 잡힙니다. 오늘 내용이 유익하셨다면 구독과 좋아요 눌러주시고 알림 설정도 부탁드려요. 그럼 잘 자요.